అన్ని ధరలు పెరిగిపోతున్న దారుణ సమయం ఇది. ఏదీ భూమి మీద దొరికేలా లేదు. దీనితో అంత రకరకాల ప్రత్యామ్నాయాల దిశగా పరుగు పెడుతున్నారు. ఈ రంగంలో ఒక అద్భుతం ఇప్పుడు బయటపడింది. విమానయాన రంగానికి ఇంధన ఖర్చులు పెనుభారంగా మారుతున్న వేళ భారతీయ శాస్త్రవేత్త పునీత్ ద్వివేది నేతృత్వంలోని పరిశోధకుల బృందం ఊరట కలిగించే విషయాన్ని వెల్లడించింది. బ్రాసికా కెరినాటా రకం ఆవాల మొక్క నుంచి తీసిన నూనె నుంచి విమాన ఇంధనం తయారు చేయవచ్చని పేర్కొంది. దీంతో ఇంధన ఖర్చులు తగ్గడంతో పాటు విమాన ఇంధనాల ద్వారా వెలువడే కర్బన ఉద్గారాలను 68% తగ్గించవచ్చని పరిశోధకులు చెబుతున్నారు. ఈ పరిశోధన వివరాలు జీసీబీ బయో ఎనర్జీ జర్నల్లో ప్రచురితమయ్యాయి. అమెరికా వ్యాప్తంగా విడుదలవుతున్న కర్బన ఉద్గారాల్లో 2.5% విమానయాన రంగానిదే. గ్లోబల్ వార్మింగ్ లోని దీని పాత్ర 3.5%గా ఉంది. కెరీనాటా రకానికి చెందిన ఆవాల మొక్కలతో తయారు చేసే విమాన ఇంధన కర్బన ఉద్గారాలను గణనీయంగా తగ్గిస్తుంది. ఆవాల మొక్కతో లీటర్ ఇంధనం ఉత్పత్తి చేయడానికి కేవలం $0.12 మాత్రమే ఖర్చు అవుతుంది. ఇది చమురు ఇంధనంతో పోలిస్తే చాలా తక్కువ. ఈ ఇంధనం ఉత్పత్తికి అవసరమయ్యే ముడిసరుకులు, ఆర్థిక ప్రోత్సాహం అందిస్తే ఈ ఎకో ఇంధనాన్ని నిరంతరం ఉత్పత్తి చేస్తామని యుఎస్ లోని జార్జియా యూనివర్సిటీలో వార్నెల్ స్కూల్ ఆఫ్ ఫారెస్ట్రీ అండ్ నేచురల్ రిసోర్సెస్ ప్రొఫెసర్ గా పనిచేస్తున్న పునీత్ ద్వివేది తెలిపారు. అమెరికా నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ఫుడ్ అండ్ అగ్రికల్చర్ $15 మిలియన్ సౌత్ ఈస్ట్ పార్ట్నర్షిప్ ఫర్ అడ్వాన్స్డ్ రెన్యూవబుల్స్ ఫ్రమ్ కెరీనాటా అనే ప్రాజెక్టును చేపట్టింది. ఈ ప్రాజెక్టులో పునీత్ ద్వివేది కీలకంగా వ్యవహరిస్తున్నారు. గత 4 ఏళ్లుగా యుఎస్ ఆగ్నేయ అమెరికాలో కెరీనాటా రకం ఆవాల మొక్కలను పెద్ద మొత్తంలో ఏ విధంగా పెంచాలి, వాటి నుంచి నూనె ఎలా సేకరించాలనే విషయంపై పరిశోధనలు చేస్తున్నారు.